3개월 전만 해도 심각했던 코골이 상태. 뺀다던가 옛날부터 일단은 남들한테도 피해도 많이 줬고 일단 자고 일어나도 좀 개운하지 않은 편이었고 좀 잘 때도 좀 되게 벌컥벌컥 깨고 그리고 또 다시 잠을 자고 일어나도 또 피곤하고 아무리 많이 자도. 과거 총배영 씨의 수면 무호흡 횟수는 무려 시간당 100번. 가장 오래 숨을 쉬지 않는 시간은 45초나 됐는데요. 총배용 씨는 자는 동안 전혀 호흡이 되지 않으셔서요. 상위 0.1% 나쁜 쪽으로 1년에 1명이나 2명 정도 보는 정도로 상당히 나쁜 경우죠. 이대로라면 잠자다가 급사할 수도 있는 상황. 결국 수술을 받았는데요. 그 결과 코골이도 개선됐고 숨 쉬는 것도 편해졌습니다. 원래는 평균적으로 9시간, 10시간을 자도 피곤하고 좀 되게 몸이 좀 불편하고 그랬는데 일단은 기도합증 수술을 받고 난 이후에는 좀 적은 양의 수면을 취해도 되게 몸이 개운한 편이고요. 딱 6시간만 자고 일어나도 굳이 알람을 안 맞춰도 되게 개운하게 상쾌하게 일어나는 편이에요. 수술한 지 3개월 후 총배영 씨가 잠자리에 들 준비를 하는데요. 그런데 잠들기 직전 뭔가 가방 같은 것을 꺼내는 총배영 씨. 아니, 이건 대체 뭔가요? 이게 양압기라는 건데 편안한 잠을 좀 취할 수 있게 도와주는 기기예요. 공기를 불어넣어주는 양압호흡기. 수면 무호흡증 환자가 양압기를 착용하면 일정한 압력을 가진 공기가 코를 통해 기도로 들어가게 되고 환자는 편안하게 잠을 잘 수 있다고 합니다. 총배영 씨의 또 다른 치료 방법, 바로 운동인데요. 코골이 치료를 위해 꾸준히 다이어트를 하고 있는 배흥 씨. 150kg이라는 거구의 몸에서 무려 50kg을 감량했습니다. 살을 좀 많이 빼니까 그 기도 쪽에 있는 그런 살 같은 거라던가 그런 부분도 좀 많이 감량이 돼갖고 일단 좀 기도가 더 넓어져갖고 일단 도움이 많이 되죠. 다이어트로 코골이와 수면 무호흡증 개선의 효과를 톡톡히 봤다는 총배영 씨. 다이어트는 코골이나 무호흡증에 직접적인 효과를 미치는 인자입니다. 왜 그런가 하면 우리가 체중이 빠졌을 때 근육과 지방이 동시에 감소를 하게 되는데 이때 얼굴 안에 있는 기도 주위를 둘러싸고 있는 근육과 기도 자체에도 볼륨이 줄어들게 됩니다. 결국 주위에 있는 연부 조직이 줄어들면서 기도 자체가 상대적으로 커집니다. 총배영 씨의 경우 다이어트와 수술 이후 기도의 폭이 최대 2배 이상 커졌는데요. 다채로운 즐거움 JTBC